ว่าซั่น เจ้าก็ว่าจะสั่ง เพิ่นเอาแบงค์มาให้หลาน เอาก็ยังว่าสั่งแล้ว เขาไปเก็บเอาเงินนำเจ้าโตก็เลยตีกลับ เป็นหยัง เขาว่ามันแพง เขาบ่จ่าย อาอายคือเฮ็ดแบบนั้น ของมันจะอยู่ในมือแท้ๆ แต่กลับกลายว่าปะปล่อยมันถิ่มไป ยายลำ โอ้ย เสียใจหลาย เป็นผู้สั่งมาให้กับมือ สบายดี FC แฟนคลับทุกๆท่าน มาพบมาพ้อกันเช้านี้ อาการก็ยังบ่ค่อยดีคือเก่าเด้อ ทักทาย FC ธิดาลาว FC เอื้อยอาอาย สกุลนคร ลูกสาวของบอสนก พงศกร ช่วงนี้ฝุ่น PM 2.5 ค่อนข้างว่าหนา เกินมาตรฐาน จะไปใสมาใสให้ใส่แมสใส่หยังเอาไว้เด้อ โดยเฉพาะพี่น้องชาวหมอลำ อ้าปากสูบเอาอากาศเพื่อฮ้องรำทำเพลง มื้อนี้อาจจะดี แต่มื้ออื่นมื้อฮืออาจจะเจ็บจะป่วยคือเจบ่าวลาวก็เป็นไปได้ ไปหลวงพระบาง 3-4 วัน ไปฮับเอาฝุ่น PM 2.5 มา ดังแสบ เป็นไข้ มีน้ำมูกย้อย ท่านผู้ชมเอ้ย ขออภัยผู้ใดกำลังกินข้าวอยู่ก็ได้ เอามาเข้าสู่หัวข้อหลักของพวกเฮาดีกว่า เรื่องราวเป็นตาฮัก เรื่องราวความไร้เดียงสา ของน้องอาอาย สกุลนครเนาะ ศิลปินที่มีชื่อเสียงโด่งดังอยู่ในวงเสียงวิหค โตสู่วงเสียงวิหคโดยที่บ่มีผู้ใดกล้าคัดค้านได้ เพราะน้องมีชื่อเสียงอีหลี โด่งดังอีหลี มีกระแสอีหลี เรื่องราวมันเป็นแนวใด ถ้าผู้ใดติดตามอาอายก็คงจะฮู้ อาอายบ่มี power bank เป็นของตนเอง หรือว่าแบตเสริม จะไปไสมาไสแบตหมดตลอดเวลา ได้ไปยืมของผู้นั้น ได้ไปเอาของผู้นี้มา แต่หลายคนก็บ่ปฏิเสธ เพราะอาอายคือบอสน้อยแห่งวงเสียงวิหคเนาะ บ่ปฏิเสธ จนมากระทั่งเห็นคลิปหนึ่งหลุดออกมามื้อวานนี้ ยายลำเป็นผู้สั่ง power bank ทางออนไลน์มาทางขนส่ง สั่งมากะซั่วสิมาฮอดก็หลายมื้อเติบได้ 2-3 มื้อ บางทีก็เป็นทิด แต่ช่วงขณะนั้นอาอายก็ต้องได้ใช้ของ น่าจะเป็นของแม่ตุ๊ตู่ประกายดาวบ่ แม่ตุ๊ตู่บ่เนาะ เห็นน้องอาอายยืมไปนะ ยืมไปแล้วก็ลืมเอามาเด้ ตอนช่วงนั้นยายลำบ่อยู่เฮือนอยู่ซาน อาอายก็อยู่เฮือนอยู่ซาน แล้วบัดนี้ขนส่งก็มาส่งตามนัด อาอายก็งงได้มื้อนี้ คันกรณีว่าถืก อาอายก็งงก็ซ่างหัวมันดอก ก็สิจ่ายเอาซะแล้ว เพราะว่าบ่มี power bank เด้ ราคาเกือบ 700 กว่าบาท ว้าย อยู่ทางฝั่งลาวนี่ 700 ก็ 300,000 กว่าพุ้นเด้ 300,000 กว่าๆพุ้นน่ะ บ่ได้ถืกๆเด้ทุกคน ก็เลยว่าปฏิเสธไป คันกรณีว่า 200-300 อาอายก็คงจะจ่ายแล้ว ไปถามเขาว่า 690 บาท แล้วมื้อนี้ตนเองก็บ่ได้สั่ง หนูบ่ได้สั่งนะ บ่ฮู้เรื่องเด้อ แล้วก็ราคาเอาแพงบ่เอาเด้อ ตีกลับ ตีกลับ บาดยายลำมาได้บัดนี้ ก็คือสิแม่นอาอายเป็นผู้ลมติ แม่นไผฮู้แหละแม่ว่าซั่นเด้ เอา power bank มาส่งให้เฮา เฮาบ่ได้สั่ง เอายายลำก็ห่วย บ่ได้สั่งจั่งใด ก็ยายเป็นผู้สั่งให้เจ้า เจ้าไปยืมของผู้อื่นมาทุกมื้อ ทุกมื้อ ทุกมื้อ บ่อยากให้ไปยืมของไผหลาย สิบ่ได้สั่งได้จั่งใดวะ กลายเป็นเรื่องตลบขบขัน อยู่ในวงหมอลำอยู่หลังฮ้าน ท่านผู้ชม โอ้ย เขาสั่งให้โต โตบ่ฮู้เอาไว้ ว่าซั่นเด้ ยายลำว่า ห่วย อาอายก็มันแพงเด้ซั่นน่ะ เออ แพงละเฮาบ่ได้สั่ง เฮาก็บ่เอาซั่นตั่ว หัวแตกกันวุ่นๆอยู่หลังเวทีมื้อวานนี้ ท่านผู้ชมเอ้ย ทั้งผู้ถ่ายคลิป ทั้งยายลำ โอ้ย บัดนี้ แล้วบัดนี้ ลามไปใส่เรื่องอันน่ะ ที่ยืม power bank นั่นนี่ ยังบ่ส่ง บัดนี้ power bank ก็อยู่เฮือนพุ้น ยายลำก็ไปห้างหากะเกียมให้หมดแล้ว เพื่อจะให้เอามาส่งเพิ่น ลืมอยู่ในเฮือนพุ้น เพราะว่ายายลำบ่ได้อยู่เฮือนอยู่ซานในช่วงหลังๆ อันยายลำไปยามลูกยามเต้า มีแต่อาอายอยู่เฮือนผู้เดียว ก็เลยหลงหน้าลืมหลัง สุดหน้าก็คงจะได้มาส่งเพิ่น แล้วก็คงจะได้ power bank ใหม่ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ทุกคนไปชมคลิปนี้นำกันซะก่อน สิว่าข้อยเว้าล้าเว้าเป็น บ่มีหลักฐาน ไปชมคลิปนี้ ให้เห็นกับหู ได้ฟังกับตา เออ ได้เห็นกับตา ได้ฟังกับหู แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย อายว่าซั่น เจ้า จ้าคือว่าจะสั่ง เพิ่นแบ่งมาให้หลาน เอาก็ยังว่าสั่งแล้ว เขาไปเก็บเอาเงินนำเจ้าโตก็เลยตีกลับ เป็นหยัง เขาว่ามันแพง เขาบ่จ่าย เขาเลยบ่จ่ายให้ คือบ่จ่าย สั่งมาให้เจ้าของหั่น บ่รู้เนาะ บ่รู้ว่าเป็นของเจ้าของ บ่มีเงินจ่าย 600 กว่าบาท กะแทนที่สิโทรมาถามแม่ว่าแม่สั่งของติ บ่ได้เป็นคนสั่งเนาะ จำไว้ทีหลังอะ ตั้ง 699 ไผสิไปจ่ายให้ ยังบ่ได้ใช้ ทีหลังจำไว้ บัดนี้ห้องมีเด้บัดนี้ ฮะ ยืมห้องมีไปอยู่ไส ของมีก็อยู่เฮือนพุ้นแหล้ว แต่งไว้ให้เนาะแม่ ลืมบัด เออ ศูนย์บ่ แต่ก่อนเข้ากับแจ่วบองนี่ คันบัดบ่โทรไปสั่งกินก็บ่ได้ เอ้ยเนาะ ลองเบิ่ง แต่นายก็อยู่มา นายว่าซั่น เห็นหรือยัง เอฟซี แฟนคลับ เห็นกับตาได้ฟังกับหูแล้วบ่ เฮ้อ ตำนานบทใหม่ เผลอๆ อาจจะได้เอาขึ้นไปแสดงอยู่บนเวทีก็เป็นไปได้ เอฟซี แฟนคลับ ของจะอยู่ในมือ แล้วก็ปล่อยกับปะให้มันทิ่มไป คำโบราณว่า ของจะอยู่ในมือแท้ๆ ยังปล่อยปะทิ่มมันไป ว่าซั่นเด้ เอ้า ก็บ่เป็นหยัง ก็สั่งขึ้นมาใหม่ก็ได้ สั่งใหม่ก็ได้ แต่ว่าเสียดายแหละเนาะ มันมาอยู่ในมือตัวเองแล้ว คันบ่ซั่นก็ได้ใช้ได้สากมันอยู่หั่นเนาะ อีกอย่างหนึ่งก็อีตนขนส่งเขาเจ้าเนี่ย อุตส่าห์มาส่งถึงบ้านถึงเฮือนแล้ว เออ ก็บ่เอาเนาะ บ่เซ็นเอาซั่นเด้ ก็ว่าดีแนวหนึ่ง คืออาเฮ็ดแบบนั้นน่ะ เพราะอนาคต ตนเองเป็นคนโด่งคนดัง คันกรณีว่าคนผู้บ่หวังดีมาเห็นคลิปเหล่านี้แล้ว บอกให้อาอายเอา บอกให้อาอายเซ็นแล้ว สุดหน้านี่ เขาก็สร้างเรื่องขึ้นมา เอามาส่งว่ายายลำเป็นผู้สั่ง ยายลำเป็นผู้สั่ง หลักพันสองพันก็ให้อาอายจ่าย อาอายจ่ายไป บัดสุดท้ายบ่ได้สั่ง ของก็บ่เป็นตาสิแตก ผลสุดท้ายมันเสียหายเด้ อาอายเฮ็ดแบบนั้นนี่ก็ดีที่สุด เป็นการระมัดระวังตัวตน เพราะตนเองบ่ได้สั่ง แล้วก็ยายลำก็บ่ได้บอกว่าได้สั่งเครื่องให้ เป็นการบ่ตกเป็นเหยื่อของกลุ่มมิจฉาชีพ ท่านผู้ชม ก็ถือว่าอาอายมีสติระวังตัวอยู่ ก็ถือว่าเก่งอยู่เรื่องนี้เนาะ ก็ขอย่องยอชมเชย สุดหน้าคันว่าจะสั่งอีหยัง จะให้ผู้ใดเอาเครื่องของมาส่ง มีการใช้จ่ายเงิน ก็น่าจะบอกกันไว้ ผู้หนึ่งสั่ง ผู้หนึ่งบ่ฮู้นี่ก็บ่อยากจ่ายแหละ ไผก็บ่จ่ายคือกันเด้อ เนาะ ถือว่าอ้ายเฮ็ดได้ดีพอสมควรเนาะ คลิปนี้ เอ้า ก็ฝากฝังเอาไว้ส่ำนี้ตอนเช้าก็แล้วกันเด้อ ทั้งบ่สบาย ทั้งอยากเฮ็ดคลิปเฮ็ดข่าว ก็ขอกำลังใจแฟนๆ เข้ามาแล้วก็กดไลค์กดแชร์ มาคอมเมนต์ให้กำลังใจกันหลายๆ ฝากกดไลค์กดแชร์ตื่มครั้งหนึ่ง ที่สำคัญก็คือ อย่ากดข้ามโฆษณา กดติดตามพร้อม พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปเพียงส่ำนี้ก่อนเด้อ สบายดี